各位鄉親，大家好！又到了停動停動个時間了哦！𠊎係阿凱先生，今晡日愛同大家來運動哦！今晡日𠊎兜愛準備一個凳仔，用凳仔來運動哦！首先𠊎兜站䟘來，好，站在凳仔身後，手拿等，叉腰，來，一、二，手拿開，三、四，向裡背，打開，向前畫一個圓，手拿高，打開，一、二，手打開，三、四，向裡背，打開，向前，畫圓。好，腳併䟘來，合䟘來。一、二，手打高，三、四，向裡背，打開，向前，畫圓哦，身體伸直，打開，過一擺，一、二，手打開，三、四、五，向前面，打開，畫個圓，拿高，蓋好哦，手，好，𠊎兜左腳愛拿䟘來哦，一，愛停好，二，過高一息，三，下來，四，跍一下，另一擺哦，一、二、三、四、跍，過一擺，一、二、三、四、跍。好，這擺無相同哦。一、二，來，一隻手拿高，一隻手放身後，放好，手打開，腳下來。好，再一擺哦。一、二，愛手拿高，這個凳仔手放開，莫停動哦。好，定定仔過來。好，腳下來，手下來。蓋好。來，這個手，來，腳，一、二、三、四，一隻腳愛拿䟘來哦。手好，另一擺，一、二、三、四，蓋好哦，另一擺，一、二、三、四，好，蓋好，另一擺，一、二、三、四，好，來，轉左片，腳伸伸直，一，向前彎， 𫣆，圓身，手打開，二，向前彎。跍一下，手打開，三，向前彎。跍，打開，四，跍，打開，換片，腳後背，手頭前哦。哦，愛跳舞較靚哦，來，一，二，手拿高，三，擺隻圓向前，一，二，三，擺隻圓，再擺，一，二，三，最尾一擺，一，二，三，有靚無？好哦，𠊎兜愛換片了哦。來，共樣，𫣆，一，二，三，四，五，過來，頭前。好，再一擺，一，二，手打開，三，四，彎，打開，向前。好，腳合䟘來。一，二，手拿高，三，四，彎，打開，向前。好，再一擺，一，二，三，四，彎，打開，圓身向前面。好，腳仔來哦，一，二，三，四，𫣆，一，二，三，四，一，二，手拿高，這个手放忒，手下來，腳打開，𫣆，一，二，三，手打開，𫣆，下來，向前，𫣆，彎，一，二，三，四。好哦，來換片，腳後背，手頭前，一，二，三，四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 。好，𠊎等回到凳仔項。好，兩隻腳打開來，放鬆一下，右片。𫣆過來，左片。𠊎兜來右片，𠊎兜左片。好，接下來，來手放到腰背。好，轉過來，雙手拿高，向後背。轉過來，過一擺，雙手拿高，𠊎兜轉。𠊎兜過來，另一擺。好，敨氣。頭到个動作，大家有學會無？續下來跈等先生學新个動作哦。今晡日𠊎兜愛準備一個凳仔，用凳仔來做運動哦。首先，坐在凳仔身後，好，這個手打開，一隻手扶个凳仔。好，𠊎兜練習這個芭蕾舞吼，來練習一下吼。來，跍，一，手移位，二，手打開，三，四，五，𠊎兜打開。另一擺哦，𠊎兜一，二，三，四，五，打開。另一擺，預備，一，二，三，四，五，打開。最尾一擺，一，二，三，四，五，打開。哦，今下愛練習腳个動作哦。來，一，二，三，四，五。過一擺，一，二，三，四，五。過一擺，一，二，三，四，五。最尾一擺，一，二，三，四，五。哦，𠊎兜換前面哦，無相同哦。一，二，向前，三，打開，四，五，一，二，三，四，五。過一擺，一，二，三，四，五。蓋好哦，𠊎兜今下換後背哦。哦，一，腳打開後背，一，三，手拿高，四，向前，𠊎兜放下來，一，二，三，四，放下來。過一擺哦，一，二，三，四，過來。哦，這擺這个動作較困難一息囉，大家愛注意一下吼，愛扶好這个凳仔哦，好，來，一，打開，二，三，愛注意一下哦，and四，愛碰這个凳仔哦，and下來，這擺哦，一，二，三，四，下來，過一擺，一，二，三，四。哦，蓋好哦！好，𠊎等今下換頭前，好，手愛扶好這个凳仔哦。一，二，三，四，and下來，一，二，三，四，下來，過一擺哦，一，二，三，四，蓋好，放下來。好，𠊎等今下換後背哦。一，二，三，四，這个腳愛離開地板哦。And下來，一，二，三，四，蓋好哦。最尾一擺，一，二，三，四，蓋好。好，今下𠊎等換片哦。好，今下腳打開來，共樣哦。一，二，三，四，五，打開。過一擺，一，二，三，四，這个手愛芭蕾舞个手哦，五，打開。再一擺，一，二，三，四，五，打開。蓋好哦。來，今下練習腳个動作哦。頭擺係左片，今下右片哦。來，一，二，三，四，五，一，二，三，四，五，定定來哦。一，二，三，四，五。過尾，一，二，三，四，五，蓋好哦，來頭前哦。一，二，三，四，五，一，二，三，四，五，一，二，三，四，五，過一擺，一，二，三，四，五。好，今下換後背哦。一，二，三，四，and一，二，三，四，最尾，一，二，三，四。好，過來，這擺愛較困難一息仔哦，愛腳仔拿䟘來哦，吼。預備，一，二，向後背，三，四，放下來，過一擺，一、二、三、四。放下來，過一擺，一、二、三、四。好，放下來。好，這擺哦，向前哦。一、二、三、四。放下來，過一擺，一、二、三、四。好，最尾一擺，一、二、三、四。好，今擺後背哦，一、二、三、四，這个腳愛離開地泥。一、二、三、四。好，最尾一擺，一、二、三、四，還挺好哦。好，下來。好，今下𠊎兜行到凳仔頭前，做一個芭蕾舞个動作哦。哦，這个手愛過正一息哦。一、二、三、四，兩隻手，五，打開，九、10，另一擺，一、二、三、四、五、六。好，另一擺哦，一、二、三、四，兩隻手，打開，手，打開。好，腳，這擺無共樣哦，打開來，過大一息，一、二、三、四，打開，最尾个動作哦，一、二、三、四，兩隻手，五、六。好，𠊎等歸到凳仔項，向前，今晡日个動作，大家有學會無？記得每日跈等先生運動一下，你个身體同精神會變加較好哦。停動停動，𠊎等下擺見，拜拜。